뮤직비디오 진짜 기가 막히죠? 정민아? 음원 진짜 기가 막히죠? 맞아요. 정말 기가 막힌 저희 브로큰 멜로디. 또 없어? 여러분 많이 예쁘게 역시 봐주세요. 내일밖에 안 했어. 저희 노래도 많이 100만 가지 예쁘게 이유가 들어주시고 있어야지. 저희 시즌 멤버들의 여러분들 이쁜 100만 모습도 가지를 많이 이야기를 예쁘게 하시고. 봐주시고 그걸 예쁘게 보시는 시즌이 모습도 예쁘게 응원해주세요. 저희 진짜 감사합니다 여러분들. 생일 사진 감사합니다.